咁啊，又講賽馬貼士啊。咁啊，第一場5號銀亮豪俠，第二場6號富容君子，第三場呢個1號帆有緣，第四場1號安可，第5場3號農民邊影，第6場8號川河石區，第7場6號星運笑着，第8場8號川甲金鷹，第9場12號棒棒糖。好，咁9場賽事講完。